এই রেদওয়ান, হ্যাঁ? কুরবানি ঈদ তো আইছে, দেখি দে, একটা নিলে ধান টান লাগাইতাম পারি। আমার তো ওটা চিন্তা ভাবনা। গরু একটা নিয়ে মিলাইতাম পারি, মক্কল উক্কল রাস্তা থেকে একটা পাই। তো বাজারে দিতে না, আচ্ছা, আচ্ছা। চলো। আও। ইটার বাজার হচ্ছে যে গরম, গরুর বালা দামে বিক্রি অর। আমার গরুটা লইয়া যারাম, যদি বালা একটা দাম টুম পাই, ছাড়ি দিব, চাইলে একটা টমটম টুম লইতাম যাবা। গরু বেচতায় নি ইটা? বাবা, গরু বেচতাম বা। দেখতায় গরু? ইটার বাজার হচ্ছে তাজা বলে, তাজা বলে, বালা দামে বিক্রি হয়। তেমন সুবিধা না। তো বাজারো আগে আটি আর চামড়া গরু একটা। হ্যাঁ, হ্যাঁ। কত বেচতায়? আর দিন না বা, আমার শখর গরু রে বা, বুঝছো নি? এখন টমটম করে লইতাম পারি। বেচতায় বা গরু? 50,000 বেচমু আরে। 50,000 হইলে বেশি অই যায় বা, 40 দিলাই। না রে বা, 40-এ তো হয় না রে বা। 45 পাইবায়। গরু তো 1 লাখ বিকবো রে বা, তুমি 45 দিলাই গিয়ো। 45, 45-এ হইতো না রে বা, হইতো না। 45-এ দিবায় নি, যে দেখো। 45-এ। লাগি। উবা, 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 উবা। টমটম তো এখান লইতাম রে বা, কিতা যে করতাম। নাহলে তো মনে হয় বালা দাম হয়ে যায়। আচ্ছা, তোর ওখান মিলে। লও। ওই মনে হয় বালা দাম হয়ে পাইছে। আচ্ছা, ও, আর তোরা বাড়ি যাবি রে বা। 45-এ দিবায় নি, দিলে দেও, নাইলে যাই গি। আর তোরা বাড়ি যাবি? আর হইতো না। আচ্ছা, তে নেওগি, নেওগি, নেওগি। হুনো, অখন নিতাম না গরু। হ্যাঁ। তুমি গরু বাজারো লইয়া যাইবায়, আর 45-র উপরে যা পাইমু, ইটা আমরার। আর 45 তুমার পাইলিবায়, তুমি বালা মন্দ কুনতা মাথাত রাখো না, তুমি খালি উবাই থাকবায় বাজারে। বাজারো কিতা আমি লই যাইতাম না? হয়। আচ্ছা, যাইমু কি না, অখন কিতা, খালি চাষ করি যাইবি, নানি? হয়, অখনই যাইমু। তে চলো। তে চলো। যাই কিনা। তো লাভ অইবো নি বে, লইলাম যে। লাভ অইবো না? হয়। লাভ অইবো। কেসা লাভ অইবো? তো মামু, বালা আছো নি? ওই মামু। বাবু, গরু ইটা কত বেটা বেচতায় নি ইটা? ওই, গরু 50, 50 দিবায় নি? 50, 50 কইয়া তুমি কান মগজ খাইলায় রে বাবা। 50-এ তুমারে দিতাম না, খবর না করছি। বাবু, ইটা 50-র মাল না বেটা ইটা। তা কত দাম অইছে ইটা? গরু ফালাইতে রাখে তো ঠেলাইয়া। দাম অইছে কত ইটা? গরু রে বা। দামও দেখো না নি, বেটা 50 কইয়া কান মগজ খাইলার। ইটা কুনু ফিট খাওয়াইছে নি, ইটা মোটা লাগে ইটা। গরু রে বা, ফিট খাওয়াইতাম কি, যাতাই কিতা মাতো, ইটা আমার গরু। 50 দিবায় নি? ওরে বাবা, তুমি এক কথা বারবার কইও না, 50 অইতো না রে বা। বাবু, দেশি গরু হিসাবে দাম তো 50 দাম অই গেছে। ধরো আমি আরো 5 লাগাই দিমু। 55। না রে বা, এবড়া 50, 50 পয়সা আছে, দেখরায় নি খাইবার লাগি কিতা করে গরুরে। মাছি উঠছে খাই ফালাই দিব বেটা, মামু। নিলে তোমার বাবু খাই দিব। ঠিক আছে বাবু, দেশি গরু হিসাবে আমি 55 দিলাম। না রে দিলাম, আমার একটু করে দিতাম মামু এটা। তুমি নেও যদি একবারে তুমি 60 দিলেইও। না মামু, 60 দিলে বেশি অই যায় বেটা। তুমি আর বাড়তে পারবায় না, তো 55 বেশি আর 55। 55 অইলে দেও না, কষ্ট করে দিলেই একবারে। দেখো। না বা। বাড়তায় না নি আর? আচ্ছা, এলে মামু তুমি 60 দেও, যদি তে নিয়ে যাও গরু তোমার। আমারও 2000 কম অইলে দেও। 68 নি? 68,000।